ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކޮއްކޮއަށް އިނގޭތަ އެންމެ މާތް ދުވަސްތަކަކީ ކޮބާކަން؟ ލައްބަ ދޮންތީ، އެއީ ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. މާޝާﷲ، ކޮއްކޮ ވަރަށް މޮޅު. ހެޔޮކަމުގެ މޫސުންތަކުގެ ތެރެއިން އެންމެ މާތް އަދި އެންމެ ހެޔޮކަން ބޮޑުވެގެންވާ އެއް މޫސުމަކީ ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، أفضل أيام الدنيا أيام العشر، يعني عشر ذي الحجة. މާނައީ، ދުނިޔެމަތީގަ އަންނާނެ އެންމެ މާތް ދުވަސްތަކަކީ ޛުލްޙިއްޖާ މަހުގެ ފުރަތަމަ 10 ދުވަސް. ތިކުދިންނަށް އެނގޭތަ؟ ޙައްޖު މަހުގެ ދުވަސްތަކުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކަކީ އެހެނިހެން ދުވަސްތަކުގަ ކުރެވޭ ހެޔޮ ޢަމަލުތަކަށްވުރެ ދަރުމަ ސަވާބު އިތުރުވެގެންވާ ޢަމަލުތަކެއް. އެހެންވީމަ، ކޮންމެ ކުއްޖެއްވެސް މި މާތް ދުވަސްތަކުގަ ހެޔޮ ޢަމަލުތައް ކުރުން ގިނަ ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. ގިނަގިނައިން ޤުރުއާން ކިޔެވުމާ، ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރަންވާނެ. އަދި ސުންނަތް ނަމާދުތައްވެސް ކުރަން މަސައްކަތް ކުރަންވާނެ. މި ދުވަސްތަކުގަ ރޯދަ ހިފުމަކީވެސް ވަރަށް މަތިވެރިވެގެންވާ އަޅުކަމެއް. ހަމަ އެއާއެކު ގިނަގިނައިން ދުޢާ ކުރުމާ ތަކްބީރު ކިޔަންވާނެ. الله أكبر، الله أكبر، الله أكبر. لا إله إلا الله، الله أكبر، الله أكبر، ولله الحمد. އަދި ހަމަ އެހެންމެ މައިންބަފައިންގެ ބަސްއެހުމާ ޞަދަޤާތް ދިނުމީވެސް ވަރަށް މަތިވެރި ހެޔޮ ޢަމަލުތަކެއް. ދޮންތީ، މި މާތް ދުވަސްތަކުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް މަސައްކަތް ކުރައްވާން ދޯ، އިންޝާﷲ. ލައްބަ ކޮއްކޮ، އިންޝާﷲ. ކޮއްކޮ، ކޮއްކޮ އިނގޭތަ އިސްލާމް ކަމުގެ ފަސްވަނަ ރުކުނަކީ ކޮބާކަން؟ ލައްބަ ދޮންތީ، އެއީ ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ގެފުޅަށް ގޮސް ޙައްޖުވުން. ބައްޕި، މިދުވަސްތަކުގަ ޙައްޖުގެ މަތިވެރި އަޅުކަން އަދާ ކުރާނެ ދޯ؟ ލައްބަ ދަރިފުޅާ، ޙައްޖުގެ އަޅުކަމަކީ ވަރަށް މަތިވެރި އަޅުކަމެއް. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، والحج المبرور ليس له جزاء إلا الجنة. މާނައީ، އަދި މަބްރޫރު ޙައްޖެއް ވެއްޖެ މީހަކަށް ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް ނުވޭ. ދަރިފުޅުމެންނަށް އެނގޭތަ ޙައްޖު މަހުގެ ނުވަވަނަ ދުވަހަކީ ކޮން ދުވަހެއްކަން؟ އެއީ ޢަރަފާތް ދުވަސް ދޯ؟ ލައްބަ ދަރިފުޅާ، އެއީ ޢަރަފާތް ދުވަސް. ޢަރަފާތް ދުވަހަކީ ﷲ ތަޢާލާ އިސްލާމް ދީން ފުރިހަމަ ކުރެއްވި ދުވަސް. ޢަރަފާތް ދުވަހުގަ ރޯދަ ހިފުމަށް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އިރުޝާދު ދެއްވާފައިވޭ. ޙައްޖުވެރިން ފިޔަވާ އެހެން މީހުން ޢަރަފާތް ދުވަހު ރޯދަ ހިފުމަކީ ގަދަވެގެންވާ ސުންނަތެއް. ޢަރަފާތް ދުވަހުގެ ރޯދައާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ޢަރަފާތް ދުވަހުގެ ރޯދައަކީ އިސްވެ ދިޔަ އަހަރާ ކުރިއަށް އޮތް އަހަރުގެ ފާފާގެ ކައްފާރާއެކޭ. ބައްޕި، ޢަރަފާތް ދުވަހުގަ ގިނަގިނައިން ދުޢާ ކުރައްވާނެ ދޯ؟ ދޮންތި އެނގޭ ޢަރަފާތް ދުވަހުގަ ކުރުން އެންމެ ރަނގަޅު ދުޢާ. އެއީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މާޝާﷲ، ވަރަށް މޮޅު. ދަރިފުޅުމެންނަށް އެނގޭތަ ޔައުމުން ނަޙްރަކީ ކޮން ދުވަހެއްކަން؟ އެއީ އަޟްޙާ ޢީދު ދުވަސް. އަޟްޙާ ޢީދު ދުވަހަކީ ޙައްޖު މަހުގެ ދުވަސްތަކުގެ ތެރެއިން އެންމެ މަތިވެރި ދުވަސް. އަޟްޙާ ޢީދު ދުވަހުގަ ތަކްބީރު ކިޔާ، ނަޢަމް ސޫފީގެ ބާވަތަކުން ﷲ އަށް ޤުރުބާންކޮށް ޞަދަޤާތް ކުރާނެ. ދޮންތީ، ޢީދު ދުވަސް އަންނަން މިހާރު ވަރަށް ކައިރިވެއްޖެ ދޯ؟ މިފަހަރު ކޮއްކޮ ޢީދު ނަމާދަށް ދާނީ ފިޔާތޮށި ހެދުމެއް ލައިގެން އިންޝާﷲ. ކޮއްކޮ، ޢީދު ދުވަހުގަ ވަރަށް މަޖާކޮށްލައްވާނެ ދޯ؟ އިންޝާﷲ. ދަރިފުޅުމެންނަށް އެނގޭތަ؟ ޢީދު ދުވަހަކީ ހުރިހާ މުސްލިމުން ވެސް އުފާ ފާޅުކުރާ ދުވަހެއް. ޢީދު ދުވަހުގަ ރީތި ހެދުންލާ، ޢީދު ނަމާދުކޮށް އަދި ހަދިޔާ ބަދަލު ކުރަންވާނެ. އަދި މަޖާވެސް ކުރަންވާނެ. ނަމަވެސް، ﷲ ލޯބިވެވޮޑިގެން ނުވާ ޢަމަލުތަކުން ދުރުވަންވާނެ. މިސާލަކަށް، މިއުޒިކް އޭގަ ހިމެނޭ އެންމެހާ ކަންކަމުން ދުރުވަންވާނެ. އޭރުން ޢީދު ދުވަހުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ ކުދިންނަށް ތިކުދިން ވާނެ. އިންޝާﷲ. ދޮންތީ އިސްލާމީ ވެށި. ކުޑަކުދިންގެ އިސްލާމިކް ވީޑިއޯސްތައް ބަލާލުމަށްޓަކާ ތުއްތު އިސްލާމީ ވެށި ޔޫޓިއުބް ޗެނަލްއަށް ސަބްސްކްރައިބް ކޮށްލައްވާ.